గుడ్ మార్నింగ్ ఇంటర్నెట్, వెల్కమ్ టు మై ఛానల్ వేరన్ వ్లాగ్స్. ఇదే మన బైక్. దీని మీద మనం వ్లాగ్ చేసేది దీని మీదనే. R15V4. ఈరోజు మనం సర్వీసింగ్కి వెళ్తున్నాము, బైక్ సర్వీసింగ్కి వెళ్తున్నాము. చూసాం ఒకసారి మైక్ వస్తుందా రావట్లేదా ఒకసారి చెక్ చేసుకొని పోదాం. ఆగండి, మైక్ వస్తుందా రావట్లేదా అని. మైక్ వస్తే బెటరే, మైక్ రాకపోతేనే కష్టం. ఇంకో మైక్ వస్తుంది, పర్ఫెక్ట్ వస్తుంది. రోడ్ మీద వెళ్ళినాక ఇది నా ఫస్ట్ వ్లాగ్. మీరందరూ సపోర్ట్ చేస్తారని అనుకుంటూ వ్లాగ్ స్టార్ట్ చేద్దాము. కన్ఫర్మ్ సపోర్ట్ చేస్తారు, మీరే ఎందుకు సపోర్ట్ చేయరు, కానీ కన్ఫర్మ్ సపోర్ట్ చేస్తారు. కానీ చాలా ఎగ్జైటెడ్గా ఉంది వ్లాగ్ చేస్తానంటే. ఈరోజు మన బండి సర్వీసింగ్కి ఇచ్చేసి, ఇది సెకండ్ సర్వీసు. ఇది కొత్త బండి, మొన్ననే కొన్నాము. సెకండ్ సర్వీస్ ఇది. మీరు చూడవచ్చు, ఇగో 4,925 తిరిగింది. ఓడోమీటర్ చూడవచ్చు. ఇంకా సర్వీసింగ్ టైం అయ్యింది కాబట్టి ఫస్ట్ సర్వీసింగ్ 1000 కిలోమీటర్స్కి ఇచ్చేసిన. ఇప్పుడు సెకండ్ సర్వీసింగ్ టైం అయింది. కానీ నేను ఎప్పటి నుంచో వ్లాగ్ స్టార్ట్ చేద్దాం అని అనుకున్నా. ఇప్పటికి కుదిరింది. స్టార్టింగ్ కాబట్టి మాట్లాడడానికి రాకపోవచ్చు, కొన్ని రోజుల తర్వాత అలవాటు అవుతుందిలే. స్టార్టింగ్ కాబట్టి నాకు అలవాటు లేదు కదా, స్టార్టింగ్ కాబట్టి అలవాటు ఉండదు, తర్వాత ఉంటాయి. నా దగ్గర కూడా గేర్ గిట్ల ఏం లేదు, మన దగ్గర గేర్ లేదు, ఏం లేదు. కానీ రైడింగ్ గేర్ అంటే ఈ గేర్ అనుకున్నా, రైడింగ్ గేర్ లేదు మన దగ్గర. చూద్దాం, కొన్ని రోజుల తర్వాత కొందాము. ఇప్పటికైతే దీంతో అడ్జస్ట్ అవుదాం. సెకండ్ సర్వీసింగ్ కావచ్చు ఎక్కువ, కొంచెం ఫస్ట్ సర్వీసింగ్ కానీ సెకండ్ సర్వీస్ కొంచెం ఎక్కువ అవుతుంది. ఏమేమి చేంజ్ చేస్తాడు ఏమో. బ్రేక్ ప్యాడ్స్ కూడా చేంజ్ చేస్తుండొచ్చు, ఎందుకంటే బ్రేక్ ప్యాడ్స్ అరిపోయాయని అనుకుంటున్నాను. నేను ఎక్కువ బ్రేక్స్ ఎక్కువ యూజ్ చేస్తాను. బ్రేక్స్ అయితే ఛాన్స్ ఏమవుతుంది. ఎందుకో మంచిగా అనిపిస్తుంది మోటో వ్లాగింగ్ చేస్తే. ఇది నేను ముందు ప్రీవియస్గా నేను స్టార్ట్ చేసిన, కానీ తర్వాత మళ్ళీ ఆపేసిన. కానీ ఇప్పుడు అసలుకి ఎండ్ చేయొద్దు. అసలు మోటో వ్లాగింగ్ అంటే అసలుకి కంటిన్యూస్గా వీడియోస్ పెడుతూనే ఉండాలి. ఎప్పుడైనా ఎండ్ చేయొద్దు. అసలు మధ్యలో పాజ్ చేసాను చూసినావా, అది వేస్ట్. అసలు స్టార్ట్ చేసి వేస్ట్. నాకు కొన్ని వర్డ్స్ రిపీటెడ్గా వస్తాయి, దాన్ని కొంచెం ఇగ్నోర్ చేయండి. రిపీటెడ్గా వస్తూనే ఉంటాయి, దాన్ని అయితే ఇగ్నోర్ చేయండి. ఇది నా ఫస్ట్ వ్లాగ్ కాబట్టి కొన్ని మిస్టేక్స్ ఉంటే దాన్ని రెక్టిఫై చేద్దాము. అంటే వచ్చే వ్లాగ్స్లలో కొంచెం రెక్టిఫై చేసేసి. అబ్బా, రెడ్ సిగ్నల్, మళ్ళా సిగ్నలా. వాయిస్ అయితే వస్తుందని అనుకుంటున్నాను. మన ఎల్బీ నగర్ యమహా షోరూమ్ ఇది మస్తు చేసి తెలుసా అసలు. యాక్చువల్గా అప్పుడు నాకు ప్రీవియస్గా ముందు ఇంకొక R15 ఉంటుంది, V3 ఉంటుండే. దాంట్లో అంత
సర్వీసింగ్ అడుగుదాం. సర్వీసింగ్ అయిపోయిందా? ఇన్ని బండ్లు ఉన్నాయా? అవునా? ఇప్పుడు తీసుకుంటారా? చెప్పేసి తీసుకుంటారంటగా. ఫ్రెండ్కి కాల్ చేసి. ఓకే, ఇక్కడ ఉన్నాడు ఆయన. సర్వీసింగ్ అన్న. లే అన్న, సెకండ్ సర్వీసింగ్ ఇది. V4 అన్న. ఆయిల్ చేంజ్ చేశారు, ఆయిల్ ఫిల్టరు, ఆయిల్ ఏం ప్రాబ్లమ్స్ ఏం లేవన్నా. బ్రేక్ ప్యాడ్స్ ఏం అవసరం లేదన్న, ఏం అవసరం లేదు. ఎంత ఉందన్న ఇప్పుడు బ్రేక్ ప్యాడ్స్ కాస్ట్? 1000. ఎప్పుడు ఇస్తారన్న? ఇప్పుడు ఈవినింగ్ లోపా? లే అన్న, ఏమొద్దులే అన్న. ఓకే అన్న, ఒకసారి లోపల పోయి చూపిస్తాను బండి. ఇగో ఇది రెడ్ కలర్, ఇది ఏరాక్స్. లాస్ట్లో ఉంది ఏరాక్స్. ఇది ఏరాక్స్. దీంట్లో ఆరెంజ్ కలర్ చాలా బాగుంటుంది. అయ్యో, ఇదంతా డ్యామేజ్ అయింది. ఇదంతా డ్యామేజ్ అయిందిగా. ఇంకో దీని ఇంజన్ హీట్ ఉంటుంది, దీని సస్పెన్షన్ మంచిగా ఉంటుంది ఈ బండి. ఇంకో ఇది బాగుంటుంది. ఈ మాన్స్టర్ ఎడిషన్ కూడా సూపర్ ఉంటుంది తెలుసా. యాక్చువల్గా నేను మాన్స్టర్ ఎడిషన్ అనుకున్నాను, ఇంట్లో బ్లాక్ అంటే వద్దంటారు. లోపల పోయి చూసామా ఒకసారి. ఏరాక్స్ యూజ్ చేసేసా. ఏరాక్స్, ఇదే ఏరాక్స్. ఈ కొత్త ఎడిషన్ వచ్చినట్టుంది. ఏం లేదన్నా, చూసామని. ఇక్కడనే మనం డెలివరీ తీసుకుంది. ఈ యమహా షోరూమ్ బాగుంటుంది తెలుసా. అప్పుడు సర్వీసింగ్ కూడా అంత మంచిగా అయిపోతుంటే ఆ షోరూమ్ కూడా నాకు డెలివరీ ఎట్లా ఇచ్చారు తెలుసా, మెకానిక్ షాప్ నుంచి ఇచ్చినట్టు ఇచ్చారు. ఇందులో డెలివరీ బాగుంది, మళ్ళీ రెస్పాన్స్ కూడా చాలా బాగుంటుంది ఇక్కడ. రా, ఇంకా జరు. సాయంత్రం వచ్చి సాయంత్రం ఇస్తా అన్నాడు. ఏ టైంకి అంటే ఇస్తా అన్నాడు. ఈవినింగ్ ఫోన్ చేస్తా అన్నాడు, ఈవినింగ్ నా నెంబర్కి. ఈ గోప్రో వల్ల కొంచెం కింది పడిపోతుంది హెల్మెట్. కొంచెం ప్యాడ్స్ గట్టి ఉంటాయి. యాక్సర్కి అయితే కరెక్ట్ ఉంటుంది దీనికి. కాబట్టి అంటే టచ్ కూడా బాగానే ఉంటుంది. యాక్సర్ అయితే ఇంకా బాగుంటుంది, పర్ఫెక్ట్ హెల్మెట్ అది. కాస్ట్ వైజ్ కూడా ఎక్కువనే అది.
ఈరోజు సాయంత్రం తీసుకొని వచ్చేటప్పుడు నేను ఒకసారి వీడియో చేస్తాను ఎంత అయింది ఏంది కదా. బైక్కి సెకండ్ సర్వీస్ కదా, మీకు కూడా కొంచెం అర్థమవుతుంది. ఈ బైక్ కొన్న వాళ్ళు R15V4 Okay, then that's it for today, guys. Let's end the vlog.